차 한잔 사랑의 물을 채워놓고 후리지아 꽃을 닮은 임의 향기도 넣었어요 그리움이란 찻잔에 사랑하는 사람의 이름을 새겨 싱그러운 색을 지닌 초록빛으로 물들여 당신께 드리고 싶어요 차 한잔 아시겠어요? 사랑의 목마름 마셔도 마셔도 사라지지 않는 상큼한 레몬과 같은 보급품으로 당신과 함께 마시고 싶어요 봄향기 담아놓은 찻잔에 이름 석자 뚜렷하게 새겨놓고 당신을 기다리며 파란 하늘 흰구름처럼 푸근히 쉬어갈 수 있는 빈자리에 언제든지 오셔서 마음 편히 쉬어가세요 봄향기 가득 담아 준비한 차 한잔 하시겠어요?